네, 누님은 무대 가운데로 서주시고요. 먼저 간단하게 포토타임 진행하겠습니다. 네, 사진 멋있게 찍어주세요. 네, 보라트가 빠질 수가 없겠죠. 보라트 하고, 네, 좋습니다. 손가락 하트까지 귀엽고 깜찍하게 좋습니다. 아, 이 태국의 국민 아들이 아니라 왕자가 아닌가 싶습니다. 제가 가까이서 보면요, 피부에 결점이 하나도 없어요. 배곡 같은 피부, 또 이 눈웃음 보세요. 아, 좋습니다. 네, 그럼 왼쪽으로 한번 봐볼까요? มองไปด้านซ้ายหน่อยไหมครับมองฝั่งซ้าย 네, 좋습니다. 또 우측으로도 한번 봐주시면 감사하겠습니다. ฝั่งขวา 네, 좋습니다. 네, 사진 촬영이 어느 정도 마무리가 된 것 같은데요. 이제 누뉴님의 목소리를 한번 들어보도록 하겠습니다. 네, 저희가 이제 본격적인 질의응답에 들어가기에 앞서서 간단히 이야기를 나눠보도록 하겠습니다. Nice to meet you. My name is 자희손. Nice to meet you. 네. 아, 네. 여기까지 제가 영어를 하도록 하고요. 제가 좀 이 통역사님의 일자리를 뺐으면 안 되니까 원활한 기사 작성을 위해서 또 한국어로 진행을 하겠습니다. 보니까 아나운서인 저보다 훨씬 예쁘시고, 제가 참 어제 저녁에 삼겹살에 소맥을 왜 먹었나 후회가 될 만큼 정말 예쁘신데, 어찌됐건 오늘 주인공은 우리 누뉴님이시니까 좋은 기사 잘 부탁드리겠습니다. 일단 네, 먼저 이 누뉴님께서 한국에서 첫 싱글을 발매하게 되셨는데 그 소감이 궁금합니다. 간단하게 부탁드릴게요. ขอแนะนำตัวก่อนได้ไหมครับ 인사드려도 될까요? 네, 좋습니다. 안녕하세요. 저는 노니우입니다. 노니우가 한국에서 데뷔합니다. 잘 부탁드립니다. 어머, 한국어를 진짜 잘하시네요. ก็วันนี้ดีใจมากๆเลยครับแล้วก็เป็นเกียรติมากๆที่ได้มาสัมภาษณ์สื่อในวันนี้ครับ 네, 오늘 이 자리에 이렇게 기자회견에 참석할 수 있어서 정말 기쁩니다. 네, 기쁘다. 네, 좋습니다. 간단히 하라고 하니까 정말 간단히 하셨어요. 그렇다면 이번에 발표한 신곡은 어떤 곡인지 또 궁금하거든요. ก็วันนี้มีเพลงใหม่อยากให้ทุกท่านได้รับชมครับก็มีชื่อเพลงว่า Leave Me With Your Love นะครับเป็นเดบิวต์ซิงเกิลที่เกาหลีของนุนิวเลยครับเป็นเพลงเดบิวต์เพลงแรกของผมที่เกาหลีนะครับก็หวังว่าทุกท่านจะชอบนะครับ 네, 그래서 오늘 이 자리에 오늘 새로운 싱글이 나왔는데요. 저희 한국에서 신곡으로 데뷔하는 곡으로 곡명은 Leave Me With Your Love 라는 곡입니다. 네, Leave Me With Your Love. 이제 기자님들께서도 들으셨는지 모르겠지만 기자회견 시작하기 전에 저희가 계속해서 노래 틀고 있긴 했거든요. 그 MR을. 일단 오는 30일 바로 내일 오후 6시에 정식으로 발매가 되는 이 Leave Me With Your Love 그 라이브로 노래 부르는 영상을 제가 보기는 했는데 외모에 또 그 가창력을 가지고 계시기 때문에 엄청난 팬덤을 가지고 계신 게 아닌가 그런 생각이 들었습니다. 일단 다음 순서를 위해서 누뉴님과 또 통역사님께서는 잠시 퇴장을 해주시기 바라겠고요. 다음은 이제 뮤직비디오를 네, 함께 보기 위해서 두 분은 무대 아래로 퇴장을 해주시면 감사하겠습니다. 네, 이제 이 자리에서 뮤직비디오를 처음으로 네, 일단 뮤직비디오를 봤으니까 뮤직비디오 보고 뭐 어떠셨는지 소감 한 말씀 들어볼까요? ชอบมากเลยครับ ก็รู้สึกว่า MV นี้เป็นแนวใหม่ๆที่แฟนๆอาจจะไม่ค่อยได้เห็นเท่าไหร่ครับก็มีโอกาสได้มาแนวนี้ที่เกาหลีก็รู้สึกว่าดีใจมากแล้วก็อยากถามแฟนๆทุกท่านแล้วก็พี่ๆสื่อมวลชนทุกท่านว่าเป็นยังไงบ้างครับชอบหรือเปล่า
네, 매우 저는 너무 좋습니다. 왜냐하면 또 새로운 장르고 뮤비도 되게 색다르고 원래 했던 뮤비보다도 훨씬 더 색다른 그런 느낌이 들고 해서 저도 마찬가지로 기자님들께 좀 물어보고 싶습니다. 어떠신가요? 아, 좋습니다. 이렇게 자연스럽게 진행까지 해주시는. 이어서 바로 기자님들과 함께 질의응답 시간으로 가져보면 좋을 것 같은데요. 궁금한 사항 있으시면 자유롭고 편하게 여쭤봐 주시면 감사하겠습니다. 또 통역사분도 계시니까 네, 편하게 질문을 해주시면 답변을 도와드리도록 하겠습니다. 악플보다 무서운 거 무플인 거 아시죠? 편하게 질문해 주시기 바랄게요. 네, 좋습니다. 네, 스포츠 서울 이승록 기자입니다. 그 한국 진출을 결심하게 된 이유가 궁금하고요. 이제 노래를 들어보면 한국어 가사도 있는 것 같은데 있으면 왜 한국어 가사를 넣게 되셨는지도 말씀 부탁드립니다. 저도 궁금했던 부분이네요. ก็จริงๆแล้วผมชอบฟังเพลงเกาหลีมาตั้งแต่เด็กแล้วค่ะฟังมาตั้งแต่เด็กเลยฟังมาเยอะมากๆแล้วก็มีศิลปินเคป๊อปหลายท่านมากๆที่ชื่นชอบนะครับตอนนั้นก็รู้สึกว่าอุ๊ยเราอยากร้องเพลงเกาหลีได้บ้างจังแล้วก็สักวันหนึ่งถ้าเกิดว่าเราได้มีเพลงเกาหลีเป็นของตัวเองเนี่ยสักเพลงหนึ่งหรือ2เพลงก็ได้ครับคงจะดีมากๆเลยแล้วก็บวกกับที่ผมมีแฟนๆอยู่ที่ประเทศเกาหลีด้วยครับในตอนนี้ก็ได้มาเดบิวต์ที่เกาหลีก็หวังว่าทุกคนจะสนับสนุนเพลงนี้ของผมครับ 네, 저는 이제 어렸을 때부터 K-pop 노래들을 좀 즐겨 들었습니다. 그리고 개인적으로도 이제 활동을 하면서 한국 노래도 뭐 한두 곡 정도 있으면 좋겠다라는 생각도 들면서 더불어 이제 또 한국 팬분들도 계시기 때문에 그분들도 저희 노래를 또 응원해주고 좋아하지 않을까라는 생각으로 한국에 데뷔하게 되었습니다. 네. 또 질문 있으실까요? 네. 중앙에 계신 기자님. 예, 안녕하세요. 저 더팩트의 최현정이라고 합니다. 일단 오늘 보내주신 자료 보면 10월 1일 날 쇼케이스가 예정돼 있다고는 하는데 네. 이것 외에 이제 한국에 오셨으니까 이후 뭐 일정이나 계획들 잡혀 있는 활동들이 있는지가 좀 궁금하고 그리고 물론 이제 태국에서는 엄청난 인기를 누리고 계신 슈퍼스타라고 지금 듣긴 했는데 한국에서는 이제 데뷔이다 보니까 뭐 신인의 마음으로 다시 도전을 하게 되는 입장이 되는 거잖아요. 그런 측면에서 지금 이제 기분이나 뭐 마음가짐 같은 게 어떤지가 좀 듣고 싶습니다. 그렇죠. 사실 국내에서도 작년이죠. 2024년 제33회 서울가요대상으로 타이베이스 아티스트 상도 수상하시고 정식 데뷔하기 전부터 한국의 팬덤을 보유하고 있어서 이제 이번에 정식으로 데뷔를 하게 됐는데 말씀하신 것처럼 정식으로 데뷔를 하게 되면 어떻게 보면 이제 ก็ 네. 네. Keep going. สำหรับคำถามแรกนะครับก็โหก็หลังจากโชว์เคสวันที่1ใช่ครับวันที่1นี้ก็คือวันมะรืนนี้นะครับจะมีงานโชว์เคสที่เกาหลีหลังจากงานโชว์เคสเดี๋ยวคาดว่าจะได้กลับมาที่เกาหลีอีกแน่นอนครับเพราะว่าเดี๋ยวในอนาคตจะต้องมีการมาทัวร์คอนเสิร์ตNew Dreamcatcher ที่เกาหลีด้วยครับซึ่งยังไม่ได้จัดขึ้นนะครับแต่ในอนาคตต้องมาที่นี่อีกแน่นอนครับแล้วก็หลังจากนั้นอาจจะมีการมาทำเพลงอีกก็ได้ก็อยากให้ถ้าทุกคนถ้าเป็นแฟนอยากให้ผมมาทำเพลงที่เกาหลีก็น่าจะมาแน่นอนครับ 네, 우선 첫 번째 질문은 저희가 이제 1일 쇼케이스 이후에 여러 가지 콘서트를 진행을 할 생각이고 그 다음에 이제 앞으로 이제 드림캐쳐라는 콘서트도 진행 중이기 때문에 지금 앞으로 계속 콘서트를 참여할 예정입니다. แล้วก็การได้กลับมาเหมือนเป็นศิลปินหน้าใหม่คือเรียกว่าได้มาเดบิวต์ที่นี่เหมือนได้กลับมาเป็นแบบ
ศิลปินที่จุดเริ่มต้นอีกครั้งหนึ่งก็รู้สึกดีใจนะคะรู้สึกว่าเราก็ยังเด็กอยู่นะเรายัง เรายังไม่ได้มีอายุนะเรายังแบบได้มาเก็บเกี่ยวประสบการณ์ใหม่ๆที่นี่แล้วรู้สึกว่า K-POP พี่ๆศิลปิน K-POP ทุกท่านคือเขาเก่งแล้วก็มีความสามารถกันมากๆเลยไม่ว่าจะเป็นทั้งการร้องการเต้นผมก็อยากจะทำให้เก่งให้ได้เท่าพี่ๆเขาครับ 네, 그 다음 질문은 이제 신입 입장으로서 이제 기분 같은 경우는 지금 현재 저희도 아직 사실 어린 나이이고 새로운 경험도 계속해서 해야 되고 지금 한국 K-pop 선배님들 보면은 춤 실력도 좋고 노래 실력도 좋기 때문에 저도 마찬가지로 노력해서 더 잘 실력이 더 좋을 수 있게 노력하겠습니다. 네, 좋습니다. 또 다른 질문. 네, 두 번째 줄에 계신 기자님. 네, 저 동아닷컴 정희영 기자입니다. 한국 진출 축하드리고요. 아까 K-pop 즐겨 들으셨다고 했는데 좀 즐겨 들으셨던 노래나 아티스트 있으면 말씀 부탁드리고요. 또 한국에서 활동하고 있는 태국 출신 스타들도 되게 많은데 좀 롤모델 있으신지도 궁금합니다. 감사합니다. จริงๆแล้วมีศิลปิน K-POP ที่ชอบหลายท่านมากแต่ว่าถ้าถามว่าชอบใครมากๆจะมี IU 님แล้วก็จะมี NCT Jaehyun 님ครับที่ชื่นชอบมากๆฟังเพลงเยอะมากๆเลยครับ 네, 사실 이제 K-pop 아티스트를 정말 많이 좋아하는데요. 특히 근데 이제 아이유님과 NCT 재현님을 특히 좋아합니다. 또 질문이 있으실까요? 네. 네, 안녕하세요. 연합뉴스 최주성 기자라고 합니다. 사실 뭐 한국에서는 그 류뉴 씨를 아직 잘 모르시는 분들도 계실 테니까 좀 본인의 가수로서의 매력을 좀 소개해 주시면 좋을 것 같고 또 이번 노래와 관련해서 이번 노래에서는 좀 어떤 매력을 보여주고 싶으셨는지 함께 여쭤보고 싶습니다.จริงๆก็อยากให้แฟนๆแบบว่าจริงๆส่วนตัวนูนิวแล้วเป็นคนที่ค่อนข้างจะมีหลายลุคมากๆเลยครับตอนที่อยู่ที่ไทยก็อย่างที่เห็นใน MV เมื่อสักครู่นี้จะเป็นลุคค่อนข้างเท่ๆแต่ว่าตอนอยู่ที่ไทยก็จะมีความคิ้วจะมีความเซ็กซี่ด้วยครับก็อยากให้แฟนๆชื่นชอบในทุกๆลุคของนูนิวเลยนะครับแล้วก็สำหรับแฟนๆที่อยากจะมาทำความรู้จักนูนิวใหม่ก็อยากบอกว่านูนิวเป็นคนจะชมตัวเองว่าน่ารักก็ยังไงอยู่นะครับ ก็เป็นคนขี้เล่นแล้วกันครับแล้วก็อยากจะรู้จักกับแฟนๆขึ้นเยอะขึ้นอีกมากๆเลยแล้วก็ชอบร้องเพลงหลายภาษานะครับก็หวังว่าทุกคนจะชอบครับ 네, 저는 이제 팬들 입장에서나 또 제 입장에서는 다양한 이미지로 활동을 해왔습니다. 태국에서는 특히 이제 귀엽고 그런 이미지로 활동을 했었고, 하지만 지금 뮤직비디오 보시다시피 저는 좀 이미지가 달라졌고 좀 더 멋있어졌고 해서 이미지도 다양하게 활동을 하고 싶습니다. 그리고 새로운 팬들에게는 좀 장난꾸러기다라는 이미지를 좀 보여주고 싶고 노래도 다 이제 좋은 노래를 계속해서 좋은 노래를 음원을 발매할 수 있게 노력하겠습니다. ส่วนเสน่ห์ของเพลง Leave Me With Your Love นะครับก็เป็นแนวเพลงที่ผมไม่เคยมีแนวเพลงแบบนี้มาก่อนเลยครับเป็น K-pop R&B จริงๆซึ่งตอนที่อยู่ที่ไทยผมก็ออกเพลงมาเยอะมากๆหลายเพลงมากๆซึ่ง
แต่ละเพลงก็จะเป็นแนวที่ค่อนข้างฟังสบายเสียงหวานๆแต่ว่ามาที่นี่แล้วรู้สึกว่าเปลี่ยนเป็นคนละแนวเลยซึ่งรู้สึกว่าเป็นเสน่ห์มากๆจริงๆของเพลง Leave Me With Your Love นะครับ 그리고 저희의 지금 데뷔곡 같은 경우도 Leave Me With Your Love의 이제 K-pop R&D 스타일로 지금 음원이 나왔는데요. 저희 태국에서 활동을 했을 때는 약간 좀 편안하게 듣고 되게 귀여운 음악에 가까운 그런 음악을 했었는데요. 이번에는 좀 색다른 장르의 음악을 하게 돼서 너무 기쁩니다. มีการแรปที่แฟนๆไม่เคยผมได้ยินในการใช้ช่องเสียงนี้ร้องเพลงด้วยครับ 네, 그리고 랩 부분도 있는데요. 랩 부분도 이제 팬분들은 아직 그런 목소리를 못 들어본 팬분들이 계실 텐데 상당히 색다른 목소리로 랩을 했습니다. 네, 소년에서 남자가 되어가는 그런 모습을 또 다양하게 보여주시고 계시는 것 같습니다. 혹시 또 질문 있으시면 자유롭고 편하게 질문 부탁드리겠습니다. 네. 안녕하세요. 한경닷컴 김수영 기자입니다. 한국 데뷔 축하드리고요. 지금 앞에서 K-팝을 즐겨 들었다고 좀 애정을 많이 보여주셨는데 한국 음악 K-팝에 대해서 좀 어떤 이미지를 가지고 계신 건지 궁금하고요. 어떤 부분이 매력이다 이렇게 생각을 하신 건지 알려주시면 좋겠고 태국에서 또 K-팝의 인기가 높은 걸로 알고 있어요. 현지에서 어느 정도의 인기인지 직접 얘기를 해주시면 좀 좋을 것 같고 반대로 본인은 한국에서 또 어떤 평가를 얻고 싶은지 듣고 싶은 반응 같은 게 있으면 얘기해 주시면 감사하겠습니다.ในความคิดของนุนิวนะครับก็คำสั่งนี้ได้ ในความคิดของนุนิวก็รู้สึกว่า K-POP เนี่ยเขาครบเครื่องมากๆไม่ว่าจะเป็นการร้องการเต้นการแรปหรือว่าการทำโปรดักชันของ MV หรือว่าการเล่าเรื่องทุกๆอย่างคือรู้สึกว่าเป็นอะไรที่สมบูรณ์แบบมากๆแล้วก็รู้สึกชื่นชอบมากๆเลยมาตั้งแต่เด็กแล้วนะครับแล้วก็คิดว่าชาวไทยที่มอง K-POP ก็น่าจะมองแบบผมเหมือนกันเพราะว่าไม่ว่าจะร้องศิลปิน K-POP ก็คือไปสุดมากๆเรื่องเต้นก็เต้นกันเก่งมากๆเลยครับผมรู้สึกเคารพแล้วก็นับถือในความตั้งใจและความพยายามของศิลปิน K-POP มากๆจริงๆครับ 우선 제가 생각하는 K-팝은 정말 춤과 보컬 그리고 뭐 프로덕션 부분에 또 뮤직비디오 등 정말 작품들이 우수하고 완벽하다고 생각을 합니다. 이 또한 마찬가지로 태국 사람들도 저와 같이 똑같이 마찬가지로 생각을 할 것 같습니다.ส่วนคำถามว่าภาพพจน์ของนุนิวอยากให้เป็นยังไงในสายตาแฟนๆเกาหลีผมก็คิดว่าผมอยากให้แฟนๆทุกคนรักในตัวตนที่ผมเป็นค่ะไม่ว่าผมจะเป็นแบบไหนผมก็อย่างที่บอกไปตอนแรกว่าเป็นได้หลายลุคมากๆหลายทางมากๆแล้วก็รู้สึกชื่นชอบในทุกๆลุคของตัวเองที่เป็นครับก็แล้วแต่แฟนๆเลยว่าชื่นชอบลุคของผมในลุคไหนแต่ใดๆก็คืออยากจะให้ชื่นชอบในตัวตนที่ผมเป็นจริงๆแล้วก็รักนุนิวในทุกๆแบบครับ 네, 저도 이제 그 다음에 제 이미지를 좀 보면은 여러 이미지를 계속 활동을 했는데 팬분들께서는 저의 제 성격과 제 그 자체를 좀 좋아해 줬으면 좋겠습니다. 뭐 다양한 이미지도 좋아할 수도 있고 본인 그 자체 누뉴 자체도 좋아해 주셨으면 합니다. 네, 또 추가 질문 있으실까요? 네, 중간에 계신 기자님. 이 데일리의 김현식 기자라고 하는데요. 예.
아까 나온 질문이긴 한데 그 답변이 좀 너무 짧아서 다시 드리는데 그 한국 데뷔 계기를 아까 여쭤봤는데 뭐 평소에 좀 케이팝을 좋아해서 뭐 이렇게 데뷔했다 이렇게 답변해 주셨는데 그 외에도 뭔가 조금 더 이유가 좀 있지 않을까 싶기도 하고 목표랑 같이 엮어서 좀 말씀해 주시면 좋겠고요. 그리고 활동 계획도 이 앞으로 계속 꾸준하게 한국에서 노래를 좀 내시고 뭐 방송 활동 같은 것도 좀 하시는 건지 궁금하거든요. 네.ก็จริงๆแล้วที่มาเดบิวต์ที่เกาหลีจริงๆก็ไม่ได้มีแค่เหตุผลที่ว่าชื่นชอบแค่เพลงของเกาหลีครับเพราะว่าเหตุผลแค่นี้น่าจะน้อยเกินไปจริงๆแล้วผมชื่นชอบอะไรหลายๆอย่างในเกาหลีมากๆเลยด้วยครับไม่ว่าจะเป็นอาหารวัฒนธรรมหรือว่าผู้คนรู้สึกว่าเขาน่ารักมากๆเลยแล้วก็ผมรู้สึกว่านอกจากการได้มาทำเพลงมาออกเพลงที่นี่ผมยังอยากจัดคอนเสิร์ตของนุนิวที่เกาหลีด้วยครับอยากจัดแบบให้ยิ่งใหญ่มากๆเลยแล้วก็อยากจะไปออกตามรายการของที่เกาหลีด้วยแต่รู้สึกว่าต้องตื่นเต้นมากๆเลยแน่ๆครับแล้วก็รู้สึกว่าการได้มาทำผลงานที่เกาหลีเนี่ยการได้มาเดบิวต์ที่เนี่ยทำให้ผมได้ประสบการณ์อะไรดีๆมาเยอะมากแล้วก็ทำให้นุนิวโตขึ้นในหลายๆทางจริงๆครับรู้สึกว่ามาที่นี่ได้พัฒนาสกิลเยอะขึ้นมากๆเพราะว่าที่เกาหลีมีแต่คนเก่งๆครับอยากจะพัฒนาตัวเองไปให้ได้มากกว่านี้ครับ 네, K-팝뿐만 아니라 뭐 여러 가지 또 한국 문화나 또는 사람과 음식들도 상당히 좋아합니다. 그리고 앞으로의 목표 같은 경우는 저는 이제 한국의 누니우 콘서트를 좀 활동을 했으면 좋겠고 앞으로 뭐 또한 여러 곳의 방송들도 같이 출연을 할 수 있으면 정말 설레고 좋은 의미가 될 것 같습니다. 그 다음에 이제 사실은 이제 한국 오고 나서 많은 실력을 좀 발전시켰고 되게 여러 사람들이 다 실력자이고 주변 사람들도 다 좋은 사람들이기 때문에 정말 좋은 경험을 하고 있습니다. 네, K-팝 얘기가 많이 나와서 말인데 K-팝 데몬 헌터스의 골든 부르신 걸 봤는데 진짜 잘하시더라고요. 춤도 너무 잘 추시던데 사실 이번에는 이제 춤 무대는 볼 수 없어서 참 아쉽기는 합니다. 그런데 이제 골든이라든지 Leave Me With Your Love 이 한 소절을 제가 갑자기 제안 드리는 겁니다만 무반주로 혹시 잠깐 들려주실 수는 있을까요? 네. 괜찮나요? 오케이? Leave me with your love. 오케이. 좋아요. As long as you live your love. Can I hold on to the feelings we had but gave up? If you're gonna take away everything, 잊혀질 수 없는 memories. As long as you live 그 자리에, just leave me with your love. 와, 박수가 절로 나오네요. 감사합니다. 감사합니다. 네, 그러면 질문 계속 이어서 받도록 하겠습니다. 사심치여서 죄송합니다. 네, 또 질문 있으실까요? 네, 두 번째 줄에 계신 기자님. 네, 코리아중앙데일리 신한희 기자입니다. 네. 그 일본 데뷔도 작년에 하신 걸로 알고 있는데 일본에서의 데뷔랑 비교했을 때 뭔가 각오나 느끼는 점에 있어서 다른 점이 있는지 궁금하고요. 그리고 엘케피타님이랑 협업 어떻게 이루어졌는지 처음 곡 들었을 때 어떤 느낌이었는지 말씀 부탁드립니다. 맞아요. 아까 그 존경하는 K-팝 가수로 아이유 또 NCT 가수 꼽아주셨는데
그분들과 함께 협업한 그 프로듀서기도 하죠. 그래서 저도 궁금했는데 기자님이 딱 집어주셨습니다. ก็ก่อนหน้านี้ผมก็มีไปออกเพลงไปทำเพลงที่ญี่ปุ่นเหมือนกันครับรู้สึกว่าสองที่มีความแตกต่างกันยังไงก็แน่นอนว่าเรื่องบรรยากาศเพราะว่าที่นู้นก็ญี่ปุ่นที่นี่ก็เกาหลี ก็จะต่างกันครับแล้วก็อาหารวัฒนธรรมแต่ที่ผมรู้สึกว่าที่ผมชื่นชอบของทั้งสองที่เลยคือพี่ๆในวงการดนตรีเก่งมากๆทุกท่านจริงๆครับแล้วก็ทำให้ผมได้พัฒนาอะไรเยอะมากๆส่วนที่ต่างกันผมเห็นว่าน่าจะเป็นเรื่องภาษาครับเพราะว่าสองภาษานี้ก็ไม่ได้เหมือนกันเนาะการจะออกเสียงแล้วก็การจะร้องเพลงภาษาต่างประเทศให้ได้แต่ละภาษาเป็นเรื่องที่ยากมากๆต้องฝึกเยอะพอสมควรเลยครับ 네, 우선 일본에서도 제가 음원을 하나 냈는데요. 한국과 좀 다른 점을 좀 얘기하자면 뭐 다양하게 좀 많이 다르죠. 뭐 분위기도 그렇고 한국이고 일본이니까. 그다음에 저희가 사실 두 곳 다 이제 가장 좋았던 점을 말씀드리면 음악 종사자나 또는 이 업계에 계시는 분들은 상당히 우수하고 뛰어난 분들이 많아서 인상 깊었습니다. 좀 다른 점은 좀 언어 부분이 다르고 그리고 뭐 그 곡을 부르기 위해서는 그 언어에 대한 것도 좀 배워야 되고 하기 때문에 좀 서로 언어가 다른 것도 좀 다른 점이라고 생각이 듭니다. แล้วก็สไตล์เพลงของทั้งสองที่ก็แตกต่างกันด้วยครับตอนที่ผมไปที่ญี่ปุ่นก็จะมีสไตล์เพลงที่ค่อนข้างจะน่ารักหน่อยแต่ว่ามาที่นี่แล้วอยากเปลี่ยนบ้างครับที่นี่ก็จะเป็นแนวเท่ๆ R&B มีแรปด้วยซึ่งก็ไม่เหมือนกับที่ญี่ปุ่นเลยครับ 그리고 스타일이 좀 다릅니다. 일본에서는 좀 귀여운 음악 스타일로 좀 했었는데요. 이제 한국 와서는 약간 R&B와 랩도 할 수 있는 조금 더 멋진 노래가 나온 것 같습니다. แล้วก็ในตอนแรกที่ได้เพลงมารู้สึกยังไงบ้างได้เพลงจากพี่เอลแคปิทันมานะครับก็รู้สึกว่าโอ๊ยยากจังเลยเป็นแนวที่ไม่เคยร้องแล้วก็ตอนแรกไม่คิดว่าตอนแรกคิดอยู่หนักมากๆเลยครับว่าตัวเองจะร้องยังไงดีแล้วก็จะร้องออกมาได้ไหมนะเพราะตอนที่อยู่ไทยก็จะชอบร้องหวานๆครับมาที่นี่ก็คือคนละแบบเลยต้องใช้เสียงที่แข็งแรงขึ้นต้องร้องแบบหนักแน่นขึ้นใช่ครับแต่ก็พอได้ร่วมงานกับพี่ๆโปรดิวเซอร์นะครับเขาก็คือส่วนตัวในการที่นุนิวจะทำเพลงสักเพลงหนึ่งยังอยากให้มีสไตล์ยังคงสไตล์ของตัวเองไว้อยู่ครับเพราะว่าผมรู้สึกว่าชอบในสไตล์ของตัวเองคือมีการใช้เสียงลมที่ค่อนข้างเพราะๆเหมือนกันก็จะยังคงไว้ในเพลงนี้อยู่เหมือนกันครับไม่ได้มีแต่ความเท่ความสตรองอย่างเดียวครับอยากจะให้เป็นการเบลนด์เข้าหากันระหว่างนุนิวกับสไตล์ K-POP นะครับซึ่งก็ออกมาถูกใจผมมากๆเลยครับ 네, 처음에 엘캐피탈로 프로듀서님께서 이제 가이드를 주실 때 상당히 어려운 노래다 그리고 좀 불러본 적 없던 그런 노래라고 생각을 했습니다. 어떻게 불러야 이제 이 노래에 좀 적합한 목소리나 가성이 나올지 이런 고민을 했었고. 그다음에 상당히 노래가 좀 튼튼한 가성이 필요하고 노래가 탄탄한 목소리를 가져야 된다는 그런 베이스인 노래인 것 같습니다. 그래서 제가 할 수 있는 거는 최대한 노래 실력을 뽐내고 본인 스타일은 유지하되 노래는 노래 가성들은 좀 변화가 될 수 있지만 본인 스타일은 유지하자. 그래서 새로운 누니우 플러스 K-팝의 장르라고 생각을 합니다. แล้วก็ตอนแรกที่รู้ว่าจะได้ร่วมงานกับพี่เอลแคปิทันก็รู้สึกว่าหุ้ยจริงเหรอ ทำไมเขาถึง
แต่งเพลงให้ผมด้วย เพราะว่าพี่แอลก็เป็นโปรดิวเซอร์ที่แต่งเพลงดังๆของศิลปิน K-POP หลายท่านมากๆก็ไม่คิดว่าเขาจะแต่งเพลงให้ผมด้วยตอนที่รู้ก็รู้สึกแบบดีใจตื่นเต้นแต่ว่ากดดันด้วยเหมือนกันครับเพราะว่าไม่รู้ว่าตัวเองจะทำออกมาได้ดีแบบดีพอสำหรับเพลงที่พี่แอลแต่งมาให้หรือเปล่าครับ 그리고 엘캐피탈 프로듀서님과 같이 작업을 할 수 있었을 때 이제 저희가 이제 왜 저를 선택을 했는지 스스로 또 생각을 많이 했고요. 이제 K-팝도 사실 되게 유명한 K-팝 노래들도 작업을 하신 분인데 왜 나를 골랐을까 이런 생각을 했습니다. 이제 앞으로 뭐 좀 작업을 하면서 좀 뭔가 더 좋은 음원이 같이 나오면 좋겠다는 생각으로 노력을 많이 했고 노래를 최대한 원하는 그 프로듀서님께서 원하는 그 노래를 최대한 가깝게 노력을 했습니다. 네. 모반주 들어보니까 왜 고르신지 저는 충분히 알겠습니다. 자, 그럼 더 질문 있으실까요? 추가 질문 받겠습니다. 시간이 저희 조금 더 남아서요. 추가 질문 몇 개만 더 받을 수 있을 것 같아요. 질문 있으실까요? 질문이 더 없으신가요? 네. 세 번째 줄에 계신 기자님. 마이크 부탁드립니다. 안녕하세요. 저 스타뉴스의 허지영입니다. 앞서서 왜 나인지 생각을 하게 되셨다고 했는데 엘캐피탄 씨가 선택하셨을 때 왜 나라고 생각하셨는지 그게 고민이 다 되셨는지 한번 답변 궁금하고요. 앞으로 함께 작업해보고 싶은 한국 가수가 있는지도 궁금합니다. 그쵸. 작년에는 폴킴과 또 협업을 했었는데 같이 작업을 하실 가수가 있을지 궁금합니다. 안녕하세요. ก็ตอนนี้ยังคิดแบบนั้นอยู่ไหมแบบที่ทำไมเขาถึงเลือกเรานะก็หลังจากที่ได้ลองร้องดูแล้วนะครับคือส่วนตัวผมนุนิวจะเป็นคนที่ค่อนข้างขี้กังวลเวลาที่จะต้องร่วมงานกับใครใหม่ๆก็เลยอาจจะคิดว่าแบบตัวเองจะทำได้ดีพอสำหรับเขาไหมนะแต่ว่าพอได้ร่วมงานกับพี่แอลแล้วพี่แอลมีทักเมสเซจมาด้วยค่ะว่าแบบดีใจที่ได้ร่วมงานกันนะตอนนั้นกำแพงผมทลายลงไปเลยครับกำแพงที่ตอนแรกยังมีอยู่ว่ายังมีความเกรงยังกดดันอยู่ก็รู้สึกว่าพี่แอลเขาเป็นกันเองน่ารักมากๆเลยนะครับก็ตอนนี้อาจจะไม่รู้สึกแบบนั้นแล้วครับรู้สึกว่าดีใจมากๆที่ได้ร่วมงานกับคนเก่งๆแบบพี่แอลนะครับแล้วก็คิดว่าพี่แอลก็น่าจะพอชื่นชอบในเสียงร้องเพลงของผมอยู่เหมือนกันครับ 네. 그래서 저희가 이제 에이캐피탈 프로듀서님께서 이제 왜 저를 골랐을까 고민 끝에 지금 현재로서는 조금 제가 사실 처음부터 좀 걱정이 많은 사람입니다. 그래서 좀 여러 가지 신경 쓰고 걱정을 많이 했는데 이제 작업을 하면서 끝나고 나서 문자도 받았으면 문자 받아서 수고했다라고 문자 받고 그 벽이 무너졌습니다. 지금 저는 이제 편안해지고 되게 친근한 형이고 실력 있는 형이라고 생각하고 있습니다. ส่วนศิลปิน K-POP ที่อยากร่วมงานด้วยก็แน่นอนครับ IU NIM แล้วก็ NCT Jaehyun ครับแล้วก็จริงๆผมมีอีกหลายท่านมากๆเลยครับมีเป็นวงที่ชอบด้วยอย่าง BTS หรือว่าKiss of Life แล้วก็มีไอดอลแบบ Blackpink ด้วยครับแต่ว่าน่าจะเป็นความฝันอย่างน้อยก็ขอฝันไว้ก่อนละกันครับ
네. 그 다음에 같이 협업을 하고 싶은 아티스트들은 뭐 좀 되게 많은데요. 뭐 그냥 지금 아까 말씀드린 NCT 재현님도 계시고 또 이제 뭐 앞으로 미래의 꿈일 수도 있지만 또 BTS 선배님과 또 하고 싶고 블랙핑크 선배님들과도 협업을 하고 싶습니다. 네. 또 질문 있을까요? 그러면 제가 좀 질문 한번 드려볼까요? 이제 사실 태국에서는 가수로도 활동하시고 배우로도 활동하시잖아요. 그러니까 이 다양방면에서 활동을 하고 계신데 각각의 매력이 있을 것 같아요. 그리고 앞으로는 이제 가수 쪽에 더 집중을 하실 계획인지도 궁금하고요. 몰입을 하는 자기만의 방법도 궁금합니다.ก็ใช่ผมเป็นทั้งนักร้องแล้วก็นักแสดงครับแล้วก็ผมรู้สึกว่าในการ เป็นทั้งนักร้องนักแสดงต่างก็ในตัวของนิวจะมีเสน่ห์คนละแบบครับเพราะผมรู้สึกว่าการเป็นนักร้องจะได้นำเสนอเสน่ห์หรือว่าถ่ายทอดอารมณ์ผ่านเสียงเพลงแล้วก็ความเป็นตัวเองความเป็นนูตนิวนะครับส่วนการเป็นนักแสดงผมรู้สึกว่ามีเสน่ห์ตรงที่จะได้เห็นผมได้สวมบทบาทเป็นบทบาทที่เป็นคาแรคเตอร์เป็นตัวละครเป็นใครสักคนหนึ่งที่ทุกคนจะไม่เคยเห็นนูนิวเป็นแบบนี้ครับเพราะว่าคาแรคเตอร์แต่ละคาแรคเตอร์ที่ได้รับมาก็ยังไม่มีคาแรคเตอร์ไหนที่เป็นนูนิว 100% เลยครับแต่ว่าการเป็นนักร้องเนี่ยเป็นนูนิว 100% จริงๆครับ 네, 각자의 약간 좀 본인의 매력이 좀 다를 수 있지만 배우로서는 좀 주어진 역할과 캐릭터를 활동을 하면서 본인 스스로 본인이 아닌 이미지를 또 보여줄 수 있고 하지만 가수 입장으로서는 뉴뉴의 전반적인 본인 자체를 보여줄 수 있는 그런 활동이라고 생각을 합니다. 네, so 뉴뉴 K-pop 아까 얘기를 해주셨는데 뉴뉴 K-pop이 기대가 됩니다. 아까 뉴뉴 K-pop의 장르를 자기는 구축하고 싶다 얘기를 해주셨던 것 같은데요. 추가로 질문이 더 있으시면 편하게 해주시면 감사하겠습니다. 네, 네 번째 줄에 계신 기자님. 안녕하세요. 저 뉴스원의 황미영 기자입니다. 아까 나 자체로 한국에서 사랑받고 싶다 이렇게 말씀하셨는데 아직 누뉴 씨가 한국에서는 크게 대중성이 있는 분이 아니니까 한국에서 통할 것 같은 누뉴의 매력이 뭔지 설명해 주시고 그리고 사회관계 인스타그램이나 이런 데 팔로워가 되게 많으시더라고요. 그래서 이런 대중성의 이유가 뭔지 아직 누뉴를 잘 모르는 한국 분들을 위해서 설명해 주시면 좋을 것 같아요. 안녕하세요. ผมคิดว่าแฟนๆที่ติดตามผมก็คือติดตามเพราะหลายเหตุผลมากๆครับเพราะว่าผมก็เป็นทั้งนักร้องนักแสดงแล้วก็มีผลงานการแสดงที่แฟนๆอาจจะชื่นชอบจากตรงนั้นด้วยแล้วก็มีผลงานเพลงที่แฟนๆมักจะบอกผมเสมอว่าเสียงผมมีเอกลักษณ์แล้วก็จะสามารถฮีลใจแฟนๆได้ในวันที่พวกเขารู้สึกไม่ดีครับแล้วก็ขอบคุณที่พวกเขามักจะขอบคุณผมที่มีเพลงออกมาเรื่อยๆให้พวกเขาฟังยังคงร้องเพลงอยู่จนถึงทุกวันนี้ครับผมคิดว่าเสน่ห์ของนุชนิวก็ มีหลายผมคิดว่าแฟนๆน่าจะ
รักที่ผมเป็นคนยิ้มง่ายด้วยเลยครับแล้วก็เขาจะบอกว่าผมเป็นคนไม่ค่อยมีพิษมีภัยซึ่งใช่ครับผมรู้สึกว่าผมไม่ชอบคิดร้ายกับใครแล้วก็มีความเป็นตัวเองสูงมากๆเวลาอยู่กับแฟนๆจะชอบเล่นกับพวกเขาผมคิดว่าพวกเขาน่าจะชอบผมในจุดนี้ด้วยเหมือนกันครับ 이제 여러 팬들은 제 활동들 배우로서 또는 가수로서 다양한 활동으로 저를 많이 팔로우를 하고 계실 텐데 일단 배우로서는 드라마 작품이나 여러 가지 작품들을 통해서 저를 이제 응원해주고 계시고 또는 이제 가수로서는 노래에 이제 목소리가 좋다 또는 이제 이제 그 목소리가 내가 힘들 때 치유가 된다 이런 말들이 있었습니다. 그래서 그 부분도 아마 매력 포인트가 되지 않을까 생각이 들고 그다음에 개인적으로 또 제가 또 미소를 잘 짓습니다. 밝고 미소를 잘 짓고 하기 때문에 팬분들이 이 부분에 대해서도 좋아할 거라고 생각을 합니다. ผมว่ายังมีอีกจุดหนึ่งด้วยครับคือความพยายามเพราะว่าแฟนๆที่ติดตามผมตั้งแต่ช่วงแรกๆจะรู้ว่าเมื่อก่อนผมเป็นคนขี้อายมากๆเป็นคนที่ไม่ค่อยกล้าแสดงออกแล้วก็ร้องเพลงก็ไม่ได้เท่าทุกวันนี้ครับแล้วก็เมื่อก่อนเต้นไม่ได้ด้วยผมรู้สึกว่าแฟนๆน่าจะเห็นถึงความพยายามในการตั้งใจทำผลงานออกมาในทุกๆชิ้นครับแล้วก็แฟนๆน่าจะชื่นชอบตรงนี้ด้วยเหมือนเขาน่าจะอยากคอยเชียร์คอยเป็นกำลังใจให้นุชนิวในการเติบโตไปเรื่อยๆครับเพราะว่าตั้งแต่ผมทำงานมาก็ตอนนี้เข้าประมาณปีที่5แล้วนะครับ 네. 그리고 또한 팬분들은 저의 노력을 또 좋아할 수도 있습니다. 왜냐하면 예전부터 저를 계속 응원해주고 계신 팬분들 보면 저는 아마 저를 아실 겁니다. 저는 좀 부끄러움이 많고 상당히 이제 무대나 이런 데도 잘 못 쓰고 하는 사람이었는데 계속해서 발전을 해왔고 노래 실력도 예전과 지금 비하면은 예전에는 좀 계속해서 발전해 왔다는 걸 알 수 있고 그래서 아마 팬분들은 지금 5년 차 정도 됐는데요. 제가 이제 팬분들이 이런 성장하는 과정을 좀 많이 응원을 해주고 좋아하고 계시는 것 같습니다. แล้วก็เป็นคนขี้อ้อนด้วยครับแฟนๆที่ติดตามผมจะชอบให้ผมอ้อนเพราะว่าเขาชอบผมเวลาอ้อนแบบเวลาเจอกันเขาจะชอบให้ผมทำหน้าอ้อนหรือว่าให้เป็นแมวอะไรอย่างนี้ครับเขาน่าจะชื่นชอบตัวผมที่เป็นตัวเองแบบนี้ครับ 네, 그리고 저는 이제 애교스럽고 애교도 많고 할 수도 있는데 이제 팬분들이 항상 요청을 합니다. 항상 애교 좀 부려달라. 여러 가지 애교들을 좀 같이 좀 보여달라라고 하면은 저도 또 애교를 또 부려드립니다. 네. 그럼 이제 저희가 이제 시간이 얼추 다 돼 가는데요. 더 궁금한 사항 있으시면 또 편하게 여쭤봐 주시면 감사하겠습니다. 더 궁금한 거가 없으신가요? 네, 그럼 여기서 마무리하도록 하겠습니다. 아쉽지만 우리 누뉴 아티스트의 인사를 끝으로 기자 간담회 마무리하도록 하겠습니다. 마지막으로 인사 한 말씀 부탁드릴게요. ครับก็วันนี้คำซามนีดาขอบคุณพี่ๆทุกท่านมากๆเลยนะครับวันนี้ก็อีกก็คือพรุ่งนี้ก็จะปล่อยเพลง Leave Me With Your Love แล้วนะครับก็อยากจะฝากพี่ๆทุกท่านแล้วก็แฟนๆของนุนิวทุกคนเลยแล้วก็สำหรับใครที่ฟังเพลงนี้แล้วชื่นชอบก็อยากจะให้เปิดเพลงนี้ฟังบ่อยๆนะครับเพราะว่าเป็นเพลงที่ผมตั้งใจทำมากๆเลยแล้วก็ไม่คิดว่าในอนาคตถ้ามีโอกาสก็จะมาที่นี่อีกบ่อยๆเลยครับเพราะว่าอยากมาเที่ยวด้วยนอกจากจะมาทำงานก็อยากมาเที่ยวด้วยเหมือนกันครับเพราะว่าชอบที่เกาหลีมากๆด้วยหวังว่าหลังจากนี้จะได้มาเจอแฟนๆเกาหลีที่เกาหลีอีกอยากจะขอบคุณแฟนๆทุกคนด้วยที่คอยสนับสนุนนุนิวในทุกๆผลงานนะครับแล้วก็ไปหาที่ไทยบ่อยมากๆเลยสำหรับใครที่อาจจะไม่ได้มีโอกาสไปเจอกันที่ไทยก็อยากจะบอกว่าให้รออยากจะให้ทุกคนรอนุนิวอยู่ที่นี่แล้วกันครับใครที่ไม่สะดวกไปเพราะว่าเดี๋ยวจะกลับมาหาทุกคนที่นี่อีกแน่นอนยังไงก็
ฝากเปิดฟังเพลงนี้กันบ่อยๆด้วยนะครับ 네, 우선 오늘 참석해주신 기자분들께 진심으로 감사드립니다. 그리고 이제 내일이 이제 음원이 나오는 날인데요. 내일 좀 기대해주시고 노래도 자주 틀어서 들어주시면 좋겠습니다. 그래서 팬분들이 항상 응원해주시고 태국에까지 와서 또 응원해주시는 한국 팬분들이 계시는데 그분들도 정말 감사드리고 못 오시는 분께서도 나중에 제가 꼭 한국에서 팬들분들을 여행이라든지 또는 뭐 행사라든지 다양한 활동으로 한국에서 찾아뵐 수 있도록 노력하겠습니다. แล้วก็หลังจากนี้เดี๋ยวก็จะมีผลงานออกมาอีกเยอะมากๆเลยนะครับก็ฝากทุกคนเป็นกำลังใจให้นุนิวด้วยครับก็จะตั้งใจทำทุกผลงานออกมาให้ดีที่สุดเท่าที่ตัวเองจะสามารถทำได้เลยครับ 네, 그리고 미래에도 저희 작품을 기대를 좀 해주시면 좋겠습니다. 항상 응원해주시고 좋은 작품 노력해서 최선을 다해서 해서 작품을 만들겠습니다. 감사합니다. 네, 감사합니다. 감사합니다. 네, 네, 누누님과 통역사님은 아래로 내려가 주시면 감사하겠고요. 이렇게 또 누누님이 새롭게 출발하는 자리에 끝까지 잘해주신 기자님들 모든 분들께 대단히 감사하다라는